ఇక ప్రకాశం జిల్లాలో అయితే భూ ప్రకంపన జరిగినట్టు తెలుస్తుంది. అలాగే ముళ్ళమూరు పరిసర ప్రాంతాల్లో కూడా భూమి కంపించినట్టు కూడా తెలుస్తుంది. అలాగే అర్ధరాత్రి 2 సెకండ్ల పాటు కంపించింది భూమి. అర్ధరాత్రి 2 సెకండ్ల పాటు కంపించింది భూమి. ఇక ముళ్ళమూరు పరిసర ప్రాంతాల్లో కూడా భూ ప్రకంపన జరిగినట్టు కూడా తెలుస్తుంది. ప్రకాశం జిల్లాలో భూమి కంపించింది. ప్రకాశం జిల్లాలో భూమి కంపించినట్టు తెలుస్తుంది. అలాగే అర్ధరాత్రి 2 నిమిషాలైతే భూమి కంపించింది. ఇక ఇదే విషయంపై మరిన్ని అప్డేట్స్ మా ప్రతినిధి శ్రీనివాస్ అందిస్తారు. శ్రీనివాస్ చెప్పండి. రాత్రి 12 గంటలప్పుడు భూమి కంపించడంతో జనాలు నిద్ర లేచి ఏంది సౌండ్ అని చూడటం జరిగింది. గతంలో కూడా 7-8 సార్లు ఇదే విధంగా భూమి కంపించడం జరిగింది. అయితే ఇక్కడికి హైదరాబాద్ నుంచి వచ్చిన శాస్త్రవేత్తలు కూడా ఈ ముళ్ళమూరు, తాళ్ళూరు మండలాల్లో సంబంధించి గ్రానైట్ ఫ్యాక్టరీలు ఆనుకొని ఉండటం వల్ల ఈ యొక్క భూకంపం జరుగుతుందని చెప్పడం జరిగింది. అయితే శాస్త్రవేత్తలు ఉండి పరిశోధన చేసి ఈ భూమి నుంచి ఎందుకు శబ్దాలు వస్తున్నాయనే విధానాన్ని కూడా ఒక వారం రోజుల పాటు ఇక్కడ ఉండి పర్యవేక్షణ కూడా చేయటం జరిగింది. ఓకే శ్రీనివాస్, థ్యాంక్ యూ. ఓకే.